Saudi Grab. I am Michinobu Sugata, president of Toyota Motor Thailand. Valued customers, friends from the media, our fellow Toyota dealer principals, ladies and gentlemen, here in Thailand, we are glad to see the situation of COVID infections is consistently getting better. As I mentioned at the time of new Hilux level and Fortuner launching, I am respectful to Thai government for controlling the situation effectively, all the medical professionals for working hard at the front line every day and night, and Thai people for displaying the power of unity to stay healthy. On top of that, I would like to extend our heartfelt sympathies to those who return from abroad and are unfortunately under medical treatments at this moment. We sincerely hope that everybody will get well soon. Apparently, Thailand seems to be overcoming the worst period, and Thai government in response announced a series of relaxations of our daily lives and business. I am also happy to know that schools have reopened from this month. While the country takes encouraging steps towards its recovery, we, Toyota Motor Thailand, are willing to stay with Thai people and fight against the pandemic until its end by continuing our Toyota Stay With You project. Although the situation is improving, we should remain vigilant and help minimize the risk. Therefore, last month, we donated in-car separators for school commuter buses, desk separators, Lachamongko rice, and so on, to the schools in Chachensaw province, where our Gateway and Bampo plants are located, wishing the health of students who will lead Thailand in the future. In addition to expand our collaboration with the Business Alliance, we have teamed up with True Corporation, a well-known leading Thai company, to support 22 units of our Hilux level for transporting medical equipment and staffs. With our sincere respect for Thailand as a nation, we always feel privileged to cheer up Thai people. And today, I am pleased to announce another new product of Toyota at this particular timing. Before I introduce our new model, let me ask you, ladies and gentlemen, what do you want to do most now? For me, I want to do traveling and enjoy journey once again. Since I became president of Toyota Motor Thailand about 3 years ago, I have visited all of 155 Toyota dealers nationwide and been to almost all the provinces out of 77 in Thailand. Wherever I visited, I could always see the nice harmonies of nature and towns, enjoy fabulous local dishes, and meet friendly people with smiles. Thailand is truly a beautiful country. Therefore, I believe while you had to stay at home for a while, you thought of going out to your hometowns where you were born and brought up, your favorite places with your loved ones, or beautiful beaches and mountains your children love. Also, you thought of meeting your old friends living far away from you, or going somewhere you have never known. Whatever thoughts you may have, I am pretty sure that you have truly realized how important the freedom of mobility is in your lives. I am also struck by how I wanted this. As you are aware, Toyota Motor Thailand wants to deliver the mobility of happiness. As a mobility company, we would like to offer to everybody the freedom of mobility, and the mobility should never be an obstacle for anybody. We will continue to provide the universal happiness safe and sound. Ladies and gentlemen, in line with the mobility of happiness, here comes
the best model for everybody, enabling a new journey under new normal. Please take a look at our all-new SUV as an attractive addition to Toyota's model lineup. Today, we are proud of introducing the next generation passenger SUV, the all-new Corolla Cross. Under the Toyota's philosophy of making ever better cars. With a tagline of a new journey, the all-new Corolla Cross is developed under the concept of compact, yet comfortable, and dignity urban vogue. This is a new product in the new category, which Toyota has never had in the past. And Thailand is the very first country in the world to introduce the all-new Corolla Cross. With the all-new Corolla Cross, you'll be able to spend precious time with the family as private and safe space, and also show your status and lifestyle with a powerful yet delicate exterior as well as a spacious interior. We pursue to satisfy all of your wishes about classy utility beyond your expectations, together with affordable prices. I believe this almighty car can well represent your new journey in the new era. The all-new Corolla Cross will be rolled out at our Gateway Manufacturing Plant, a passenger car plant in Chachensa Province, from 13th of July. It is also made by Thais and exported to other markets by Thai. We successfully restarted the production at Gateway from 25th of May to be in time for Corolla Cross launch today. Okay? So far so good? So, before your departure for your new journey, let's have a test drive. As I told you before, I love driving and tested Corolla Cross many times from its prototype stage. As its name indicates, the platform of Corolla Cross is based on Corolla sedan, and so its QDR, quality, durability, and reliability is guaranteed. On top of that, Corolla Cross is really nimble and agile with TNGA platform and its powertrains, 1.8-liter gasoline engine and fourth-generation hybrid system. Rather than pursuing the numerical specifications such as engine horsepower or torque, what we have taken care of most is the driver's total feeling about the ultimate balance of drivability, such as responsive steering, following the driver's intention exactly, the optimized suspension, providing the right comfort for both drivers and passengers, the stress-free performance of gasoline and hybrid engines with a top-of-the-class fuel efficiency and quietness. I really felt present and had an extra fun moment in driving Corolla Cross. Frankly, I didn't want to get out of the car. On top of its excellent drivability, we have put all the functions beyond your expectations, such as the powered back door with kick sensor, the advanced safety technology, the panoramic view monitor, and the new T-Connect device and services. Together with the T-Connect, you can have our PHYD, pay how you drive, car insurance, which I believe will be good incentives for your safety drive. Later, our chief engineer at our headquarters, Mr. Kameyama, will explain the details of the all-new Corolla Cross, followed by Mr. Slasak, our executive vice president, to present its marketing strategy. Having said all that, I want to finish my work for today because my Corolla Cross is waiting for me to go out to play badminton with Thai national team. Well, before I leave for my new journey, ladies and gentlemen, I hope you are convinced by now. Are you ready for your new journey with the all-new Corolla Cross? Let's go out for sport
leisure, outdoor activities, and whatever you like. Enjoy the all-new Corolla Cross with a peace of mind. ขอบคุณและสวัสดีครับ皆さん、こんにちは。カローラクロスの開発責任者、亀山大蔵です。この車は、カローラ Meets SUV をコンセプトに開発されました。このカローラの新しい家族、カローラクロスについて語る前に少しカローラのお話をさせてください。カローラとは世界で最も売れているトヨタ車であり、常に時代の最先端ど真ん中、長い年月と労力をかけて作り上げてきたトヨタのヘリテージです。カローラとはトヨタそのものです。1966年日本で初代を発売して以降、世界約150カ国累計約4800万台を販売してきたトヨタのグローバルベストセラーカーです。時代のちょっと先を行く大衆車であり、今までの歴史を振り返ってみてもさまざまな形が登場し、その時代のニーズに合わせて形状を変えてきました。よってアフォーダブル性を保ったまま形を SUV として出すのはカローラとして必然であり当然です。この車の最大の特徴はお客様の期待を超える車格感とユーティリティです。アーバンタフネスをデザインキーワードとした堂々とした力強い外観、特にワイドスタンスには自信があります。ユーティリティにおいて特筆すべきは500リットルに迫るクラストップレベルのラゲージスペースです。そして大開口による乗降性の良さ、十分なヘッドクリアランス、テンライト採用による視認性の良いキャビンです。安全装備、環境性能についてはカローラファミリーが備える DNA を引き継いでいます。そして新たな魅力ある走りにもこだわりが詰まっています。TMGA GAC プラットフォームを採用、新開発トーションビームサスペンションによる乗り心地、フラットな走りは素晴らしい仕上がりです。キャビン空間も含め快適さにはとことんこだわりました。もちろん走りの楽しさや必要十分な
空間が満たされているだけではなく、お客様の好奇心を刺激し、新しいことにチャレンジする気持ちを呼び覚まし、それら車に求められる全ての快適さが実現されています。カローラクロスとは、お客様にとってもカローラにとっても新しい家族です。時には友人、時には相棒、時には兄弟、まさに家族そのものです。大切な人も荷物も未来も全てを乗せて、新しいストーリーを作ってください。สวัสดีครับผมสุรศักดิ์สุทองวันรองกรรมการผู้จัดการใหญ่บริษัทโตโยต้ามอเตอร์ประเทศไทยจำกัดประเทศไทยเป็นประเทศที่สวยงามเรามีเอกลักษณ์ที่โดดเด่นไม่เหมือนใครนั่นคือความผูกพันอันแน่นแฟ้นระหว่างครอบครัวเพื่อนฝูงแต่ด้วยโควิด-19 ครับเข้ามาเปลี่ยนทำให้เกิดโซเชียลดิสแทนซิ่งทุกคนต้องเว้นระยะห่างสิ่งเหล่านี้กลับกันครับเราอยู่ใกล้ชิดกันมากยิ่งขึ้นแต่เราก็ยังคงรักษาระยะห่างระหว่างบุคคลอื่นผมคิดว่านี่แหละครับชีวิตวิถีใหม่ได้เริ่มเป็นแล้วครับทุกท่านครับบริษัทโตโยต้ามอเตอร์ประเทศไทยจำกัดเราเป็นบริษัทแห่งการขับเคลื่อน Mobility Company เราพร้อมแล้วที่จะขับเคลื่อนความสุขให้กับคุณครับรถของเราจะตอบโจทย์ทุกไลฟ์สไตล์สำหรับทุกคนครับไม่ว่าจะเป็นการทำงานการท่องเที่ยวการขับรถไปเล่นกีฬาพักผ่อนกับครอบครัวการเดินทางกลับไปหาคนที่เรารักที่บ้านเกิดรถคันนี้จะสร้างนิยามใหม่ของคำว่า A New Journey ให้ชีวิตเดินทางครับชีวิตเป็นไปด้วยการเดินทางไม่ว่าคุณจะเลือกเส้นทางไหนให้ความสำคัญกับอะไรในชีวิตทุกการเดินทางจะเป็นอะไรที่มีคุณค่าคุณจะประหลาดใจในเส้นทางที่ชีวิตจะพาคุณไป All New Corolla Cross A New Journey ให้ชีวิตเดินทางและนี่คือ All New Corolla Cross ใหม่เปิดตัวครั้งแรกของโลกที่นี่ประเทศไทย A New Journey ให้ชีวิตเดินทางคือการเปลี่ยนรถยนต์นั่งสู่รถยนต์อเนกประสงค์เพื่อเพิ่มประโยชน์ใช้สอยมีความเป็นอิสระและขับสนุกเหมือนรถยนต์นั่งสไตล์สปอร์ตเรามาดูสิครับว่าAll New Corolla Cross มาพร้อมกับอะไรกันบ้างซึ่งท่านประธานสุกตะและหัวหน้าวิศวกรคุณคาเมยาม่าได้กล่าวไว้เบื้องต้นแล้วนะครับเกี่ยวกับสมรรถนะของรถคันนี้ประเทศไทยได้เปิดตัว All New Corolla Cross เป็นครั้งแรกของโลกซึ่งจะมาในรูปแบบ C segment SUV ที่จะมีขนาดที่ใหญ่ขึ้นกว่าเดิมครั้งแรกในรถ SUV ที่มาพร้อมกับเครื่องยนต์ 1.8 ลิตร Hybrid Generation ที่4และเครื่องยนต์แก๊สโซลีนขนาด 1.8 ลิตรครับที่จะให้ทั้งอัตราเร่งที่ตอบสนองได้ทันใจและประหยัดน้ำมันได้อย่างดีเยี่ยมจากการทดสอบ All New Corolla Cross โดยทีมวิศวกรของ Toyota นะครับเราพบว่าในรุ่นไฮบริดมีอัตราการประหยัดน้ำมันถึง 23.3 กิโลเมตรต่อลิตรและปล่อยคาร์บอนไดออกไซด์เพียง98กรัมต่อกิโลเมตรและในเครื่องยนต์เบนซินมีอัตราการประหยัดน้ำมันเชื้อเพลิงเฉลี่ย15กิโลเมตรต่อลิตร
และปล่อยก๊าซคาร์บอนไดออกไซด์เพียง150กรัมต่อกิโลเมตรมาดูที่การออกแบบภายนอกด้านหน้าสุขุมดุดันสะท้อนภาพลักษณ์อันโดดเด่นให้กับผู้ใช้งานสวยเฉียบถูกใจ Corolla Cross ใหม่ถูกออกแบบมาให้สวยจนสะกดทุกสายตาจนอดไม่ได้ที่จะต้องมองตามระบบ Kick Sensor ได้ถูกออกแบบมาเพื่อให้การเปิดปิดประตูท้ายเนี่ยเป็นไปอย่างง่ายดายและสบายมากยิ่งขึ้นภายในที่หรูหราแล้วก็กว้างใหญ่ระบบพาโนรามิกวิวสามารถเห็นมุมมองได้ถึง360องศารอบคันเพิ่มความปลอดภัยในการขับขี่เรายังออกแบบมาเพื่อให้มีขนาดกว้างพอนะครับที่จะใส่แท็บเล็ตได้อย่างสบายคอนโซลกลางครับวางแก้วน้ำนะฮะหรือว่าขวดน้ำได้ถึง2ขวดพร้อมกับที่เท้าแขนเลื่อนมารองรับการขับขี่ที่ระยะทางไกลได้อย่างสบายApple CarPlay มีมาพร้อมนะครับครบครันและแน่นอนครับเรายังมีมูลรูปมาให้ด้วยภายในออกแบบให้มีขนาดกว้างนะครับไม่ว่าจะพื้นที่ศีรษะพื้นที่เข่าดูสิครับหลับเลยนะฮะช่วงล่างถูกออกแบบมาให้นิ่งแต่ก็สามารถนุ่มนวลได้โดยเพิ่มยิ่งครับความเงียบสำคัญที่สุดครับมีระบบซับเสียงที่เราเติมมาให้เป็นพิเศษในรถรุ่นนี้ด้านสมรรถนะ Corolla Cross ใหม่เป็นรถ SUV ที่มีสมรรถนะเช่นเดียวกับรถซีดานคือปราดเปรียวด้วยการออกแบบโครงสร้าง TNGA ทำให้การขับขี่ปราดเปรียวมั่นใจทัศนวิสัยดีขึ้นสามารถปรับช่วงล่างได้หนึบแต่นุ่มนวลเรามาดูผลการทดสอบกันดีกว่าครับเรามาเริ่มต้นจากสถานการณ์แรกกันดีกว่าครับโดยการใช้งานในชีวิตประจำวันการเลี้ยวซอกแซกภายในซอยนะครับในขณะที่ความเร็วไม่สูงเนี่ยเราไม่ต้องหมุนพวงมาลัยมากระบบได้ออกแบบและปรับมาให้พอดีกับความคล่องตัวและก็ควบคุมได้อย่างแม่นยำอัตราเร่งครับหลังติดเบาะแต่ก็ยังเงียบเราสร้างเบรกให้หนึบเมื่อเราเบรกอย่างฉุกเฉินนะครับเราก็ยังไม่รู้สึกเสียการทรงตัวเรายังมั่นใจว่าควบคุมได้บางคนบอกว่ารถที่มีระบบ ABS เหมือนกันก็จะน่าจะเหมือนกันแต่ผมรับรองครับว่าถ้าท่านมาลองจะพบว่าแตกต่างกันมากมาดูที่การเข้าโค้งครับการบาลานซ์ได้ถูกออกแบบมาอย่างดีนะครับเวลาเราเข้าโค้งเราไม่จำเป็นจะต้องเลี้ยวมากขึ้นนะครับมีการควบคุมได้ง่ายเมื่อมีการขับในสถานะสลาลมรถจะเลี้ยวนะครับเลื้อยไปกับโค้งได้อย่างนุ่มนวลครับโอ้โหมันครับเรามั่นใจได้ควบคุมได้แม่นยำแน่นอนครับเมื่อขับด้วยความเร็วสูงในทางตรงพวงมาลัยจะพยายามปรับสมดุลเราไม่ต้องประคองมากนะครับทำให้เราไม่เมื่อยล้าในการขับขี่ระบบความปลอดภัยก่อนการชนที่มีมาอย่างครบครันอาทิระบบเตือนเมื่อออกนอกเลนพร้อมพวงมาลัยหน่วงกับอัตโนมัติครับหรือ LDA Lane Departure Alert ระบบควบคุมความปลอดภัยก่อนการชน Pre-collision System ระบบควบคุมปรับความเร็วอัตโนมัติระบบควบคุมรถให้อยู่กลางเลนนะครับ Lane Tracing Assist และระบบปรับไฟสูงอัตโนมัติพร้อมกันนี้ครับรถ Corolla Cross มาพร้อมกับ Airbag 7ลูกทั้งหมดนี้ลูกค้าจะรู้สึกปลอดภัยมั่นใจในการขับขี่ที่สำคัญครับขับสนุกไม่เหนื่อยและไม่เมื่อยล้ากลุ่มเป้าหมายหลักคือกลุ่มครอบครัวที่มีไลฟ์สไตล์หลากหลายและทันสมัยเราจะเน้นจุดขายคือความสะดวกสบายปลอดภัยต่อคนรอบตัวอาทิเบาะที่นั่งสบายทุกเบาะปลอดภัยมั่นใจการขับขี่ที่นุ่มเครื่องยนต์ไฮบริดที่ประหยัดเงียบแรงแล้วก็มีมลพิษต่ำความคุ้มค่าความคงทนราคาขายต่อดีอันเป็นเอกลักษณ์ของโตโยต้าเรามีกลุ่มเป้าหมายรองครับเป็นกลุ่มวัยเริ่มทำงานเราจะเน้นจุดขายคือความทันสมัยฟังก์ชันที่มีเยอะการขับขี่ที่สนุกเร้าใจอันได้แก่ดีไซน์ใหม่ที่เป็นเอกลักษณ์ระบบไฮบริดที่เก็บของที่พร้อมสำหรับการใช้ในการทำงานและก็ไปเที่ยวการควบคุมขับขี่ด้วยโครงสร้าง TNGA ที่หนึบและเร้าใจรวมถึงระบบความปลอดภัยใหม่ครับ
Toyota Safety Sense เพื่อตอบสนอง A New Journey ของทุกคนที่แตกต่างกันนอกจากรุ่นมาตรฐานแล้วเรายังมีรุ่นตกแต่งณจุดขายครับที่จะมานำเสนอความสุขความสนุกให้มากขึ้นไปอีก Sport Concept เพิ่มความสปอร์ตชิคสะท้อนความเป็นตัวคุณให้โดดเด่นยิ่งขึ้นเรามี Adventure Concept ครับเพิ่มดีไซน์ให้ดุดันพร้อมลุยในทุกที่ตอบโจทย์คนที่ชอบการเดินทางและท่องเที่ยวโดยลูกค้าสามารถเลือกรูปแบบที่ชอบโดยจ่ายเพิ่มแค่เพียงประมาณ500บาทต่อเดือนเท่านั้นนอกจากนั้นยังสามารถนำไปติดตั้งแหลกบนหลังคาและกล่องเก็บสัมภาระเพื่อเพิ่มเติมอรรถประโยชน์ได้มากขึ้นอีกด้วยซึ่งท่านสามารถติดต่อผู้แทนจำหน่าย Toyota ทั่วประเทศครับ Toyota เราก้าวสู่การเป็นองค์กรแห่งการขับเคลื่อนครับผมยินดีที่จะนำเสนอ New Buying Experience ประสบการณ์การซื้อรูปแบบใหม่และ New Usage Experience ประสบการณ์การใช้งานรูปแบบใหม่เรามีชุดแต่งณจุดขายให้เลือกพร้อมผ่อนสบายสบายเรามีระบบ T-Connect ที่ทำให้เราสามารถค้นหารถในสต็อกที่คุณต้องการได้และสามารถวางแผนการจัดสรรได้อย่างรวดเร็วเพื่อลูกค้าทุกคนเมื่อลูกค้านะครับลงทะเบียนใช้ระบบ T-Connect ก็สามารถติดตามการอนุมัติสินเชื่อและการส่งมอบได้อย่างเรียลไทม์นอกจากนั้นครับยังมีระบบสินเชื่อ CAL หรือ Connected Auto Loan ให้การอนุมัติสินเชื่อเป็นเรื่องที่ง่ายขึ้นบริการสบายดีมิติใหม่ในการเช่าซื้อด้วยการผ่อนที่ต่ำลงถึง 20% พร้อมรวมค่าเช็คระยะและค่าบำรุงรักษาณศูนย์บริการ Toyota ซึ่งมีมูลค่ากว่า 23,000 บาทหากลูกค้าท่านไหนมีความต้องการที่จะเปลี่ยนจากการครอบครองมาเลือกเป็นการเช่าใช้เรามีบริการกินโตะที่พร้อมตอบสนองทุกอย่างผ่านระบบออนไลน์หรือสามารถเลือกใช้แพ็กเกจประกันภัยชั้น1 Convenience Insure คุ้มครองนาน3ปีและสามารถนำไปรวมกับยอดแบ่งจ่ายเป็นรายเดือนได้ครับสำหรับราคาขายต่อครับไม่ต้องกังวลในรถยนต์รุ่นไฮบริดเรามีการรับประกันมูลค่าขายต่อในอนาคตหรือ GFV New Usage Experience หรือประสบการณ์การใช้งานรูปแบบใหม่ T-Connect ที่คอยให้ความช่วยเหลือตลอดเวลาไม่ว่าการติดตามการจรกรรมหรือระบบ Traffic หรือระบบการตรวจสอบอุบัติเหตุฉุกเฉินหรือระบบ SOS เป็นต้นระบบ Telematic Care การใช้รถยนต์ของลูกค้าครับจะมีสภาพที่สมบูรณ์อยู่ตลอดเวลาด้วยระบบ Telematic Care ที่คอยติดตามการเช็คระยะได้อย่างแม่นยำสอดคล้องกับการใช้งานจริงและการตรวจสอบสัญญาณเตือนในรถแบบ OTAทั้งนี้เรายังมีประกันภัยรถยนต์ PHYD หรือ Pay How You Drive ขับดีรถให้ที่ราคาจะถูกลงจากส่วนลดประวัติดี 20% และส่วนลดในการขับขี่อย่างปลอดภัยสูงสุดถึง 25% ต่อจากนี้ไปการใช้รถ Toyota ลูกค้าจะมีค่าใช้จ่ายที่น้อยลงครับ Conscious Service บริการผู้ช่วยส่วนตัวเพื่อทุกไลฟ์สไตล์ในการเดินทางของคุณ Free Telematic ServiceFTS ระบบบริหารยานพาหนะสำหรับลูกค้าที่เป็นเจ้าของกิจการครับระบบบริหารงานยานพาหนะที่สามารถติดตามและควบคุมการใช้งานการเดินทางรวมถึงพฤติกรรมของพนักงานขับได้อย่างสะดวกสบายและมีประสิทธิภาพและนี่คือสีและรุ่นทั้งหมดของ All New Corolla Cross รถยนต์ All New Corolla Cross มีทั้งหมด4รุ่นได้แก่รุ่นเครื่องยนต์แก๊สโซลีน 1.8 สปอร์ตรุ่นไฮบริดสมาร์ทรุ่นไฮบริดพรีเมียมและรุ่นไฮบริดพรีเมียมเซฟตี้โดยมีสีภายนอกทั้งหมด7สีได้แก่เมทัลสตรีมเมทัลลิกเรดไมก้าเมทัลลิกแอตติจูดแบล็คไมก้าเซเลสไทเกรย์เมทัลลิกแพลตินัมไวท์เพิร์ลเนบูลาบลูกาไฟเมทัลลิกผมขอประกาศราคา All New Corolla Cross อย่างเป็นทางการครับเครื่องยนต์แก๊สโซลีน 1.8 สปอร์ตราคา 989,000 บาทรุ่นไฮบริดสมาร์ทราคา 1,119,000 บาทรุ่นไฮบริดพรีเมียมราคา 1,089,000 บาทรุ่นไฮบริดพรีเมียมเซฟตี้ราคา 1,199,000 บาทครับทั้งนี้เพื่อให้ลูกค้าตัดสินใจเป็นเจ้าของได้ง่ายยิ่งขึ้นผมมีข้อเสนอพิเศษในช่วงเปิดตัวดังต่อไปนี้ครับเริ่มต้นจากราคาช่วงแนะนำเฉพาะรุ่นเครื่องยนต์แก๊สโซลีน 1.8 สปอร์ตจากราคา 989,000 บาท
ลดเหลือ 959,000 บาทถึงกันยายนนี้เท่านั้นนะครับและฟรีประกันภัยชั้น1 Toyota Care พร้อมดอกเบี้ย 1.85% หรือเลือกรับดอกเบี้ยพิเศษเพียง 1.29% แพ็กเกจการขยายระยะเวลารับประกันคุณภาพเป็น5ปีหรือ 150,000 กิโลเมตรพร้อมฟรีค่าแรงเช็คระยะ5ปีหรือ 100,000 กิโลเมตรมีมูลค่ากว่า 34,000 บาทสำหรับทุกรุ่นนะครับและพิเศษสำหรับลูกค้า Toyota ครับโปรแกรม Privilege More จะมอบเงื่อนไขพิเศษให้กับลูกค้าของ Toyota อีกครับA new journey for a new normal ตอบรับกับสังคมแบบ social distance แต่ครอบครัวจะอยู่ใกล้ชิดกันมากยิ่งขึ้นภายใน all new Corolla Cross ใหม่เมื่อทดลองขับท่านจะเข้าใจว่า Toyota Corolla Cross a new journey นั้นแตกต่างและโดดเด่นอย่างไรและสามารถสัมผัสกับรถรุ่นนี้เป็นครั้งแรกครับได้ในงานบางกอก International Motor Show 2020ซึ่งจะจัดขึ้นระหว่างวันที่15ถึง26กรกฎาคมและพร้อมทดลองขับครับที่โชว์รูมผู้แทนจำหน่าย Toyota ทั่วประเทศตั้งแต่วันที่24กรกฎาคมนี้เป็นต้นไปครับร่วมออกเดินทางครั้งใหม่นี้ไปด้วยกันนะครับขอบคุณครับLike and subscribe to the Speeding Mode. Catch you in the next video. Bye!